మహామృత్యుంజయ మంత్రం. ఈ మంత్రం ఋగ్వేదంలో శక్తివంతమైనది. దీనిని మృత్యువును జయించే గొప్ప మంత్రం అంటారు. ఆరోగ్యం, దీర్ఘాయుషు మరియు శాంతిని ప్రసాదిస్తుంది. భయం, ఆందోళన మరియు ప్రతికూల శక్తులను తొలగిస్తుంది. మానసిక భావోద్వేగాలు మరియు శారీరక ఆరోగ్యాన్ని మెరుగుపరుస్తుంది. కాలసర్పదోషం వంటి వాటి నుంచి రక్షిస్తుంది. ఏకాగ్రత మరియు సంకల్ప శక్తిని పెంచుతుంది. మోక్షాన్ని మరియు ఆధ్యాత్మిక ఎదుగుదలను కలిగిస్తుంది. ప్రమాదాల నుంచి మరియు దురదృష్టాల నుంచి రక్షిస్తుంది. ఈ మంత్రం క్రమం తప్పకుండా ప్రతిరోజు 108 సార్లు జపించడం వల్ల అనేక ప్రయోజనాలు కలిగి శివానుగ్రహం పొంది అపమృత్యు భయం నుంచి తొలగింపబడుతుంది. बन्धनान् मृत्योर्मुक्षीयमाम्